আমার পৌ নিউজ চ্যানেলে আজিকার পৌ পাকরানিত আহিলু মি ব্রজগোপাল সিংহ। আজি রবিবার 15 মে কৈলাসহর চিরাকুটি অঞ্চলর প্রতিবেশী যুবক যুবতী মৌনার হেন্নায় পথ অবরোধ করানি অইল। কারণহান অদ্য জুরুজুরি বরন বাদুলির পেইরাকে কীর্তনতলী চিরাকুটি আরার তৌলয়াত বরনর সালে নুয়া পথর রাজ সড়ক হঙরতা থকেইয়া লয়া লয়ার গাঙর লপুকর পানি জানার পথ না থানির কারণে অসহায় অয়া থাইলা কৈলাসহর চিরাকুটি কীর্তনতলী লয়াবাসী। পথ অবরোধ চলাকালীন সময়ে আমার পৌ প্রতিনিধি ক্যামেরাগত দেহিক লয়াবাসীর পথ অবরোধর চেহারাগি। আজি চিরাকুটিত পথ অবরোধ আহান করলা। কৈলাসহর চিরাকুটির অঞ্চলর মানুর মুখ্য দাবিহান অইলতাই গত 3-4 দিনের বরনে যে জমা পানির সালে তানু গরেত্ত নিকুলে নারতারা, গরে পানি জমিয়া আছে, নুয়া পথগ হংকরানির সালে পথের পানি জমিয়া আছে, উহানরকা পানি নিকলানির ব্যবস্থা করানির দাবিল আজি চিরাকুটির অঞ্চলর মানু পথ অবরোধ করলা। তানু কিয়া পথ অবরোধ করেছি, কি কারণে করেছি, সরকারি কি সাহায্য পাছি, উহানরকা আজি আমার পৌ প্রতিনিধি তানুর লগে কিয়া পথ অবরোধ করাইতা? আজি 3 দিন ধরে আমি এরে পানির সালে আমি গরে থা নারিয়ার। আমার পুহুরি হাবি ডুবিয়া, পানি হাবি বুড়িয়া, পেকরে মাছে মুসাবি গেলাগা। হানতে এবাকা ডিএম গরাং মাতিয়া, ডিএম গই কোনো অ্যাকশনই না নেনা। এবাকা যে ডোজার আহান লাগা আছে, ও ডোজার মানে যে নালাহান করতই, উগদে যে পানি যিতইগা, উতাই আমারতা কাবার নাইতই। তার থকইয়া আমি সড়কগ বাগিয়া আমারে পানি ক্লিয়ার করে দিলে, আমি এরে সড়ক এরাদে পারিয়ার। হানতে উহানর সালে আমি এরা সড়কগ বন্ধ করে আমি উবা আইতা। হানতে এবাকা আমারে এহান সমাধান করে দেনা লাগতই যেসাদেউ, ডিএম গরাং আমি উহান অনুরোধ থাকে। সরকারি কোনো সাহায্য না পাছো? না, সরকারি কোনো সাহায্যই না পাছি। এবাকা কোম্পানির মানু বুলতারা, কোম্পানির মানু আইসা আমারে মাতলে, তানু না করে দিলে কামহান, উপায় আমি রাইতাঙাই। আমি সাহায্য না চেয়ার, কিতাও না চেয়ার, কিন্তু আমারে পানি জানার পদ্ধতি ক্লিয়ার করে দেনা লাগতই। আজিকার ভিতরে করে দেনা লাগতই। এবাকা বরন যদি আহিলে আমি থারাই নারতাঙাই গরে। এবাকা লেট্রিনে পানি মানে করলো। তুমি তে হাবি কীর্তনতলীরতা? আমি হাবি চিরাকুটিরতা, আমি চিরাকুটিবাসীরতা, হাবিতা। আমারতা পুহুরি পাহুরি হাবি ডুবিয়া গেলগা, আমারে সাহায্য দিতে না গই। কিন্তু তা থকইয়া আমারে চালাক করে সড়ক ক্লিয়ার করে দাও। আমার অনুরোধ। আজিকার পৌ এপেইত লমইল, আহের কালি বারো আহিতৌ নুয়া নুয়া পৌলো, হাবিরে হমাকাত করুরি।